장작이 튼실한가 검수를 하는 우리 염돌이와 염순이. 할아버지가 농땡이 안 치고 일 잘했나 확인하는겨? 이거 1톤씩 만들어서 지금 송영진 목사님한테 배달 갈 거야. 이놈아 어디 나와. 목사님한테 갈 물건인데 너희들이 막 밟고 이러냐? 야, 염돌이 염순이 대단하다. 할아버지가 장작 잘 만들었어? 염돌아 일로 와봐. 염돌이 일로 와봐. 아이고 착하지. 야, 장작 검수해보는 게? 이놈들은 이제 지게차까지 점령하더니. 아이고, 염순이 너는 애기 엄마 돼야 되는데 이게 뭐 하는 짓이여? 염돌아 얼른 내려와. 얼른 내려와. 아이고 착하지. 얼른 내려와. 일로 와. 일로 와. 아이고 착하지. 아이고 우리 염돌이 말도 잘 들어. 염순이 말도 안 들어. 아이고 착하지. 염돌이는 착해. 아이고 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 이놈아. 야, 할아버지 죽는다. 죽어. 우리나라에서 제일 착한 염돌이. 아이고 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 할아버지 죽어.